ఏంటో చలికాలంలో వర్షాలంటే అందరికీ తెలిసిందే కదా! సో, బయట క్లైమేట్ ఎలా ఉందో. సో, చాలామందికి ఫీవర్ వచ్చి, కోల్డ్ వచ్చేసి, సో, నోరు బాగా లేనప్పుడు సో, ఇలాగా నేను మిరియాల చారు అనేది ఈరోజు ప్రిపేర్ చేస్తున్నాను. సో, నాకైతే చేయాలనిపించింది. చాలా ఘాటుగా, స్పైసీగా చాలా బాగుంటుంది. సో, తప్పకుండా అయితే మీ నోటికి టేస్ట్ అనేది తెలుస్తుంది. తప్పకుండా అయితే ఒకసారి ట్రై చేయండి. సో, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అస్సలం వాలేకుమ్. హాయ్, హలో, నమస్తే. మన ఛానల్కి స్వాగతం. సో, ఈరోజైతే మిరియాల చారు చూపిస్తున్నాను. మెయిన్ ఇంగ్రీడియంట్స్ ఏంటంటే, సో, ఇక్కడ నిమ్మకాయ సైజ్ అంతా చింతపండు నానబెట్టి ఉంచుకున్నాను. నెక్స్ట్ కర్రీ లీవ్స్, కరివేపాకు సో వాష్ చేసి పెట్టుకున్నాను. నెక్స్ట్ 3 మీడియం పండిపోయిన టమాటాలు, కొంచెం కొత్తిమీర సో అది వేసి పెట్టుకున్నాను. నెక్స్ట్ తగినంత సాల్ట్ అయితే చూపించలేదు, పసుపు, నెక్స్ట్ 1 టేబుల్ స్పూన్ వరకు మిరియాలు. సో ఇక్కడైతే ఆవాలు తీసుకున్నాను. నెక్స్ట్ వెల్లుల్లి రెబ్బలు తీసుకున్నాను. సో జీలకర్ర, నెక్స్ట్ ఎండుమిర్చి. ఇది మెయిన్ ఇంగ్రీడియంట్స్ అండి. సో మీకు ఒక ఐడియా ఉంటుందని చెప్పేసి ఫస్ట్ అయితే ఈ ఇంగ్రీడియంట్స్ మొత్తం చూపించాను. సో ఇదేనండి మెయిన్ కావాల్సినవి. సో ఘాటుగా చాలా టేస్టీగా కావాలి అనుకుంటే మెయిన్ ఇవే ఇంగ్రీడియంట్స్. తప్పకుండా అయితే ట్రై చేయండి. ఫస్ట్ అయితే స్టవ్ వెలిగించుకుంటున్నాను. సో ఫస్ట్ అయితే ప్యాన్ పెట్టుకోవాలి. సో లైటర్ పాడైపోయింది అనుకుంటాను, సరిగ్గా రావట్లేదు. సో ఫస్ట్ అయితే ప్యాన్ పెట్టుకున్నాను. సో చాలా ఘాటుగా చాలా బాగుంటుందండి. తప్పకుండా ట్రై చేయండి. ఈ సీజన్లో అంటే చాలా మీకు యూస్ఫుల్ అవుతుంది అనమాట. ఫస్ట్ అయితే ఆవాలు 1 టేబుల్ స్పూన్ వేసి 3 ఎండుమిరపకాయలు వేసి కొంచెం పసుపు కొంచెం ఎక్కువనే యాడ్ చేసుకోండి. సో టర్మరిక్ అనేది మనకి యాంటీబయాటిక్ లాగా పనిచేస్తుంది కాబట్టి సో ఇది ఎక్కువ యాడ్ చేసుకోండి. యాడ్ చేసేసినాక ఎక్కువ మాడిపోకూడదు, జస్ట్ లైట్గా మేము ఫ్రై చేసుకోవాలి. ఫ్రై చేసినాక సో టొమాటోస్, కొత్తిమీర వేసేసి బాగా ఫ్రై చేసుకోవాలన్నమాట. పచ్చి వాసన పోయేంత వరకు ఆయిల్లోనే మగ్గనివ్వాలి బాగా. సో ఫ్లేమ్ని లోలోనే పెట్టుకోండి, ఎందుకంటే మాడిపోతుంది కాబట్టి. సో ఇక్కడైతే నేను మిరియాలు, నెక్స్ట్ జీలకర్ర, నెక్స్ట్ వెల్లుల్లి రెబ్బలు యాడ్ చేసుకొని దంచుకుంటున్నాను. కచ్చాపచ్చగా దంచుకోవాలి. మిక్సీలో అయినా వేసుకోండి పర్లేదు, కానీ ఎక్కువ క్రష్ చేయకూడదు. ఆ ఫ్లేవర్ అనేది తెలియాలి కదా రసంలో. సో దీన్ని మీరు రసం అనొచ్చు, చారు అనొచ్చు, పెప్పర్ చారు అనొచ్చు, ఏదైనా అనొచ్చు. సో మొత్తానికైతే ఇది క్రష్ చేసేసాను. సో మన టొమాటోస్ చూద్దామా. సో చాలా వరకు 90% అయితే మన టొమాటోస్ బాగా కుక్ అయిపోయాయి చూడండి. సో ఇంకొంచెం సాఫ్ట్ అవ్వాలన్నమాట. మొత్తం టొమాటోస్లో ఉన్న పచ్చి వాసన మొత్తం పోవాలి. సో అప్పుడు చూడండి, ఇక్కడ చూపిస్తున్నాను కదా. సో బాగా అయితే మగ్గిపోయాయి. ఇప్పుడు చింతపండు రసం, నెక్స్ట్ తగినంత వాటర్ యాడ్ చేసుకున్నాను. 1 లీటర్ వరకు వాటర్ యాడ్ చేసుకున్నాను నేను. దీన్ని మీరు అన్నంలోకే కాదండి, జస్ట్ గ్లాసుల్లో కూడా పోసుకొని తాగేయవచ్చు, అంత రుచిగా ఉంటుందన్నమాట. సో నెక్స్ట్ క్రష్ చేసి పెట్టుకున్న సో మిరియాలు ఉంటుంది కదా, సో అది అయితే నేను యాడ్ చేసుకున్నాను. సో లాస్ట్ అండ్ ఫైనల్గా నేను కొంచెం కొత్తిమీర, కరివేపాకు పైనుండి ఇలాగా సో యాడ్ చేసుకున్నాను అనమాట. దీన్ని మీడియం ఫ్లేమ్లోనే పెట్టుకొని, హై ఫ్లేమ్లో అవసరం లేదండి. సో మీడియం ఫ్లేమ్లో పెట్టుకొని 2 పొంగులు వస్తే సరిపోతుంది. సో ఫైనల్గా నాకు ఉప్పు అనేది కొంచెం తక్కువ అనిపించింది, సాల్ట్ అనేది. కళ్ళుప్పు అయితే యాడ్ చేసుకున్నాను. సో యాడ్ చేసినాక మొత్తం ఒకసారి ఇలాగా కలుపుకోవాలి. మీకు టొమాటోస్ ఇష్టం లేదనుకుంటే 1 వేయండి చాలు. సో ఇలాగా గ్లాసుల్లోనే పోసేసుకొని తాగేస్తారు. అంత ఘాటుగా అంత బాగుంటుందన్నమాట. ఇంత ఘాటు ఎక్స్ట్రా కావాలనుకుంటే కొంచెం మిరియాలు అనేది ఎక్కువ యాడ్ చేసుకోండి. చూడండి ఇక్కడ ఫస్ట్ 2 పొంగులు అయితే వచ్చేసాయి. సో ఇంకా ఆలస్యం ఎందుకు, మీరు కూడా ట్రై చేస్తున్నారు కదా, తప్పకుండా నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి. టేస్ట్ అయితే చాలా బాగుంది. నేను ఫస్ట్ టైం ట్రై చేశాను, కానీ సూపర్ అమేజింగ్ ఎక్సలెంట్ అనమాట. చాలా అంటే చాలా బాగుంది. ఈ సీజన్కి మీకు యూజ్ అవుతుంది. తప్పకుండా అయితే ట్రై చేయండి. సో కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.